สวัสดีครับท่านผู้ชมครับก็ตอนกลับมาอยู่กับ Tomb Raider 2013กันอีกครั้งทีนี้ผมจะขึ้นไปนะครับข้างบนนะครับไปที่หอสังเกตการณ์วิทยุมันมีพวกมันอีกแล้ว No, nothing. What? Nothing. There's no one up here. They never make it up this far. Should we head back up to the bunker? Nah, let's wait out the stormGot it! Stay alert! มันบอกว่าให้มันตื่นตัวเข้าไว้ See what I mean? We got some time. I just want to relax. Probably put us on rec duty later. Hear that? Shit! Hey! I need help! ออกมาตกไปเลยครับตกไปเลยอู้อยู่ไหนกำจัดหมดแล้วอันนี้ผมเปิดหลุมศพไปแล้วนะหลุมศพโอเคครับเราทำตามเนื้อหานี้ไปก่อนนะขึ้นไปก่อนโอ้โหเสียวอันนี้เปิดไม่ได้เจ็คเจ็คเจอเยอะมากครับเครื่องกระตุกจะเปิดไม่ได้อยู่กันทางนี้ก็ถูกล็อกไว้หรือเปล่าเข้าไม่ได้นะไม่เป็นไรนั่นไงทางนั้นเปิดไม่ได้แล้วก็ขึ้นไปเดินสะพานพังมันหักโอ้โหมันหักจริงปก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 ไปแล้วมาลาร์ are you there Reyes did you find Sam we're still on her trail I'm going to try กำลังค้นหาแซมกันอยู่นะครับ any tips hey LaraYou're gonna need to find the communications console. It'll look like a bunch of old switchboards. Okay, I'll let you know when I find it. น้ำนิดนึงนะคอแห้งอ่ะดูยังต่อครับเอาหมายต่อไปตามออบเจกทีฟนี้มีอะไรไหมไม่มีกระโดด wake up กันแน่นะไม่รู้นะใครตายกันแน่เต็มแล้วยังเอาของไม่ได้ไม่มีI have a bad feeling about this. เจอแคมป์แล้วจ้ะเ
จะรอดมาได้ถึงตรงนี้นะครับยากลำบากปล่อยให้เป็นไปตามเนื้อเรื่องก่อน I'm telling you Reyes it's mechanical not an electrical problem Now Alex this looks like it might be an electrical problem You think Oh hello Hey, is this little fox, huh? Yeah, she's cute, huh? Hey, it's Alicia. Alicia. It's my daughter. Oh. 14 years old and smarter than you'll ever be. Liet มีลูกแล้วนะครับอายุ14 She must get that from her father. Don't give him the attention. And, yeah. I'll take a look at this. Probably electrical. From her father.So I was on the lot, right? Doing a spot of midnight fishing. Hey, Grim. Time to button down the hatches. I'll be right with you. So I was on the lot, right? And this thing comes looming at me. Looming out of the water it was. So I give her the old Glasgow kiss, you know. Gets you out of trouble 9 times out of 10, that does. Took me a week to sleep that night off. And I've not touched a drop since. See you at dinner, fam.นั่นนะมีความสัมพันธ์กันจริงด้วยครับ All right can we take B-roll please Thank you นี่คือการแข่งแร่ปลา Dr. James Whitman filler 15 take 3 and action Okay now take a firm grip and then slice him down the belly like this Yeah you got cut Is he coming back? I'll go get him. Well, renowned archaeologist. Discoverer. The world-renowned archaeologist, fish, Mr. Dr. James Whitman. It's just a fish. It's fine. It's just You're gonna fish. Be fine. This damned reality TV business. I'm meant to be bringing culture to the people, Sam. Not dinner. No offense, Jonah.The audience demands content, Dr. Whitman. You know that. So until we find the Lost Kingdom, we need footage like this. Come on, let's just take it from the top, okay? We're gonna make you look like Gordon Ramsay in editing. Dr. James Whitman, filler 15, take 4, action. Okay, now take a firm grip. And then slice him down the belly, like that.I've studied them so much, I can see charts on the back of my eyelids. But if I'm not right about Yamatai being in the Dragon's Triangle... I remember when you found that one on your father's desk. You ran up and showed it to me dressed in your penguin pajamas. I was 5 years old, it was my first find. Yeah. You've got great instincts, girl. You just have to trust them. That's what my father used to say. Now there was a man that ran up instinct. For better or worse.Would have been so proud of you, Lara. We're getting closer to the storm. Well, whatever's coming, we'll get through it, eh? ก็คงจะเป็นเหตุการณ์ก่อนที่จะถึงเกาะยามาไทนะฮะก็เริ่มเห็นเขาพายุฝน Pull yourself together. Okay. They're counting on you. ฝนยังตกอยู่กล่องสมบัติ This coin probably found its way into Japanese circulation sometime in the mid 19th century. พอดไว้ก่อนค้นหาอันนี้ไม่มีอะไรแล้วมันมีพวกมันอยู่ด้วยครับเตรียมปืนให้พร้อมอ
โอ้มีแสงไฟด้วยต้องทำลายแสงไฟก่อนเดี๋ยวมันเห็นมันรู้แล้วฮะมันรู้แล้วโอ้โหเสียงฝีเท้าสกิลพอยต์เพิ่มขึ้นแล้วเจอเหรียญอีกอันนะ in the late 17th century it could have come from any number of old wrecks on this island ในศตวรรษที่17เลยเหรอโอเคธนูไปตั้งเยอะที่พวกนี้นี่ป
ปลืองครับเปลืองมากครับหมดธนูไปตั้งเยอะอะไรอ่ะเก็บไว้นี่ครับปีนมันจะดูเหมือนมืดๆนะเอสบังเกอร์ World War II era มันเป็นบังเกอร์ในสมัยสงครามโลกครั้งที่สองfreezing ขอไปก่อนนะครับ Someone there? Come on, let's check it out. Someone there? มีบางอย่าง Check it out.เปิดไม่ได้เราผ่านได้ไหมเออให้แก๊สจุดนะครับดีเหมือนกับว่ามันรู้ว่าเรามาเนี่ย Generator probably for the tower. How the hell are we going to get it up the stairs? Good question. Let's just leave it here for now. เสียงมันอยู่ทางซ้ายนี่เองYou can get some of the others up front to help us out. Fine with me. Let's go.มันก็กระโดดลงมาทำให้เราตกใจไปปีนเข้าไปอ้าวออกไม่ได้ตัดแก๊สไม่ใช่ตัดแล้วอันนี้ระเบิดแก๊สอุ้ยWhat the hell? I'm gonna watch you die now. Die now. Hey, what are you doing? What are you doing? Doing เลยอิงกูดูอิงให้เลยไอ้ยะนี่ Justin please ส่งพ่อหน่อยไหม Just kill me now
คาะครับ Go to hell Go to hell ไปลงนรกซะ Expedition Field Report พอเดี๋ยวก่อนนะครับไหม้ไปหมดแล้วทางนู้นมันไฟไหม้ไปหมดแล้วทางนี้มีอะไรไหมนี่เอ๊มีงานหนึ่งแต่ไม่รู้อยู่ไหน Now โอ้ Assault Rifle มาก็ใช้ให้มันหมดไปเลยเก็บป่านนี้ข้างนอกฝนคงต้องจะต้องเดินวนแมปรูมตรงนี้มีอะไรอีกไหมไม่มีพอตรงนี้สองตก700 705 69ที่ผมไม่วิ่งก็ผมมั่นใจนะว่าจะน่าจะไม่มืดจริงๆนะเลยไม่วิ่งตอนสู้ตอนที่เราเห็นครั้งแรกเต็มแล้วนะครับสกิลพอยต์ขึ้น2เลยมีสายสายนี้นะอันนี้ปลาทรายมีสกิลอันนี้สองมาลีซีและเอฟไดทรักอย่าพึ่งครับไม่ได้สกิลที่3โอเคครับสกิลหมดแล้วนะครับต่อไปก็เป็นการปรับปรุงอาวุธที่เรามียิงได้นิ่งขึ้นเพิ่มปอกลดแสงอันนี้ทำไม่ได้เพิ่มความเร็วของลูกปืนเอาเป็นว่ายิงให้นิ่งก่อนครับยิงให้นิ่งก่อนให้แข็งแรงพันท้ายแข็งแรงเพิ่มความถี่ของลูกปืนเพิ่มจำนวนกระสุนไม่พอครับเพิ่มจำนวนแมกกาซีน High Capacity ตอนนี้เกียร์เหลือน้อยแล้วฮะ244ก็ไปต่อันนี้ฮะยิงได้กระสุนกลับมา5
กัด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 อืมนั่นแหละเจอศูนย์ควบคุมวิทยุแล้วทีนี้เราก็จะขอความช่วยเหลือใบมงใบไม้เต็มไปหมดเลยอุ๊ยคอนโซลหน้าเจ๋งทำอะไรไม่ได้ Alex Alex are you there? You're not Yeah. The console's a wreck. Damn it. Well, มาจริงนะครับ Unless you see a radio shack around, you're gonna have to patch it manually through the maintenance panel. ต้องทำแบบแมนนวลนะ That sounds simple enough.Yeah, well, you're gonna have to find it first. On those old towers, they installed those panels high up. I mean, way high up. Climbing again. ต้องปีนขึ้นไปอีกแล้วเหรอนะเยี่ยมเลยโอเคครับทีนี้เราก็คลามขึ้นไปนะครับพอดไปก่อนนะครับไม่หวั่นอยู่แล้วครับโอ้โหร้อนร้อนร้อนน่าดูนะครับโอ้โหหลังแอ่นเลยฮะหลังแอ่นแต่ก็ไม่กลัวนะดูลักษณะนะไม่เป็นไรฉันจะไม่บุกอุ้ยโอ้โห
She here. She อยู่นี่ She here. ฝั่งนู้นคนโดน2ตัวมั่นใจฮะไม่ตายสี่เจ็ดนัดไอ้นี่แม่นไอ้นี่แม่นบึ้มไปเลยจ้าบนนี้มีอะไรเปล่าไม่มีหนีเปล่าไม่มีcoming for you!
useless! Is that all you got? Go to. ก็ขึ้นอ่ะขึ้นโอเคครับได้เกียร์มาค่อนข้างเยอะขึ้นแล้วอุ๊ยประสบเลยขออะไรไม่ได้นี่เผานี่ได้ก็เผาเลยฮะนั่นแล้วก็โดดไปรับแกะมาดีมากไหนอีกข้างบนนี่เหรอไม่ได้นี่นะเราใกล้ถึงเรียลทาวเวอร์แล้วครับโอเคสกิลพอยต์อัพแล้วอันนี้ล็อกอยู่ใช้ไม่ได้จะได้ซาวเวจที่มันมากขึ้นดีครับจะได้ซาวเวจมากขึ้นเอาละครับก่อนขึ้นเสาวิทยุนะครับผมขอตัดไว้เพียงเท่านี้ก่อนนะแล้วเดี๋ยวยังไงก็จะมาขึ้นเสาวิทยุนะเพื่อส่งสัญญาณขอความช่วยเหลือหนีออกจากเกาะนี้นะฮะก็ขอบคุณนะครับสำหรับการเข้ามาดูกันผมทำไว้เพื่อที่จะนั่นแหละบันทึกความทรงจำที่ดีในการเล่นนะฮะเราจะเปิดทุกอย่างให้หมดพยายามเต็มที่นะครับขอบคุณที่ติดตามดูนะครับสวัสดีครับ